أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك فاعف عنهم واستغفر لهم وشاورهم في الأمر فإذا عزمت فتوكل على الله إن الله يحب المتوكلين. إن ينصركم الله فلا غالب لكم وإن يخذلكم فمن ذا الذي ينصركم من بعده وعلى الله فليتوكل المؤمنون. وما كان لنبي أن يغل ومن يغلل يأت بما غل يوم القيامة ثم توفى كل نفس ما كسبت وهم لا يظلمون. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. މާލޭ ސިޓީގެ ރައްޔިތުންގެ ބައްދަލުވުން 2024 ވަނަ އަހަރަށް އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ. ރައްޔިތުންގެ ބައްދަލުވުމަކީ ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު 7/2010ގެ 107 ވަނަ މާއްދާއިން ސިޓީ ކައުންސިލްތަކުން ކޮންމެ އަހަރަކު ދެފަހަރު ބޭއްވުމަށް ލާޒިމްކޮށްފައިވާ ބައްދަލުވުމެއް. އެގޮތުން މިރޭ ބޭއްވިގެން މިދަނީ މިއަހަރުގެ ފުރަތަމަ ބައްދަލުވުން. މި ބައްދަލުވުންތަކުގެ އެންމެ މައިގަނޑު ބޭނުމަކީ މާލޭ ސިޓީ ކައުންސިލާ ރައްޔިތުން ހަވާލުކޮށްފައިވާ މަސްއޫލިއްޔަތާ ޒިންމާގެ ދަށުން ވީހާވެސް ގާތުން ރައްޔިތުންނާ ގުޅިގެން ރައްޔިތުންގެ މަޝްވަރާގެ މަތިން ކައުންސިލްގެ ކަންކަން ނިންމުން. ބައްދަލުވުން ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ޤުރުއާން ކިޔަވާ ވިދާޅުވީ އިއްޒުއްދީން ސްކޫލް ގްރޭޑް 6 ބީގެ ދަރިވަރު މިންޝާވީ މަޙްމޫދު އާދަމް. އެޖެންޑާގައި ދެން އޮތް ބައިތަކަކީ، ފާއިތުވި އަހަރު ކައުންސިލް ހިނގާދިޔަ ގޮތުގެ ވީޑިއޯ ރިޕޯޓް އަދި 2023 ވަނަ އަހަރު ލިބުނު އާމްދަނީއާ ހިނގި ޚަރަދާ ގުޅޭ ރިޕޯޓު އިއްވުން. މާލޭ ސިޓީގެ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމްގެ ވާހަކަފުޅު ދެއްކެވުން. ބައްދަލުވުން ވަޑައިގެންނެވި ބޭފުޅުންނަށް ސުވާލު ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލުން. ޤައުމީ ސަލާމުން ބައްދަލުވުން ނިންމުން. މިހިސާބުން ދެން މި ގެނެސްދެނީ އަހަރީ ރިޕޯޓް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ ތިންވަނަ އަހަރަށް ފެށިގެން ދާއިރު، މި ދައުރުގެ ދެވަނަ އަހަރު ކައުންސިލްގެ ލަނޑުދަނޑިތައް ހާސިލްކުރުމަށް ކެނޑިނޭޅި މަސައްކަތްކުރެވިފައިވޭ. ރައްޔިތުންގެ ބައްދަލުވުމަކީ ކޮންމެ ހަމަހަކުން ބޭއްވުމަށް ގާނޫނުން ލާޒިމްކުރާ ކަމެއް. މިގޮތުން މިދިޔަ އަހަރު ޖޫން މަހު ކައުންސިލުން ވަނީ ރައްޔިތުން ބައްދަލުވުން ބާއްވާފަ. ހަތަރުވަނަ ދައުރު މިހިސާބަށް އައިއިރު، ކައުންސިލުން ވަނީ ފާހަގަކުރެވޭ ބޮޑެތި މަސައްކަތްތަކެއް ކޮށްފަ. މާލެ ސިޓީގެ ކުރީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާކުރައްވާ އަޅުގަނޑުމެންގެ ގައުމު ހިންގުމާ ހަވާލުވެވަޑައިގެންފަ. އެމަނިކުފާނު މޭޔަރ ކަމުގަ ހުންނަވައިގެން މާލެ ސިޓީއަށް ކޮށްދެއްވާފަ ވަނީ އަގުހުރި މަސައްކަތްތަކެއް. އެކަމަށްޓަކާ އެމަނިކުފާނަށް ހިތުގެ ފުންމިނުން ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި އާ ސަރުކާރުގެ ބައެއް މަގާމްތަކާ ހަވާލުވެ އަޅުގަނޑުމެންގެ ތިން ކައުންސިލަރުން ކަމަށްވާ މެދުހެންވޭރު ދާއިރާގެ ކައުންސިލަރ އާދަމް ރަމީޒް، ހެންވޭރު ދެކުނު ދާއިރާގެ ކައުންސިލަރ އަލްއުސްތާޒާ ފާތިމަތު ޝަމްނާޒް ސަލީމް، އަދި މާފަންނު ދެކުނު ދާއިރާގެ ކައުންސިލަރ ޢަބްދުﷲ ނާސިރު ކޮށްދެއްވާފައިވާ މަސައްކަތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެބޭފުޅުން ސަރުކާރުގެ މަގާމްތަކާ ހަވާލުވުމާ ގުޅިގެން ކައުންސިލްގެ ހުސްވެފައިވާ މޭޔަރ އަދި ކައުންސިލަރުންގެ މަގާމަށް ބޭފުޅުން އިންތިހާބު ކުރުމަށްޓަކާ ބޭއްވުނު ބައި އިލެކްޝަނުން ހޮވިވަޑައިގެންނެވި އާ މޭޔަރ އަދި ތިން ކައުންސިލަރުން ވަނީ މިދިޔަ ޖެނުއަރީ މަހުގެ 22 ވަނަ ދުވަހު މަގާމުގެ ހުވާ ކުރައްވާފަ. ކައުންސިލްގެ މަސައްކަތްތައް މިހާރު ދަނީ އާ މޭޔަރ އަދި ކައުންސިލްގެ ނިންމުންތަކާ އަދި ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާޔާ އެއްގޮތަށް އަލުން ތަރުތީބު ކުރެވި ރޭވެމުން. މާލޭގެ ބިން ހެޔޮގޮތުގަ ބޭނުންކުރުމަށް ތައްޔާރުކުރެވިފައިވާ ކައުންސިލްގެ ލޭންޑް ޔޫސް ޕްލޭން ވަނީ މިހާރު ފާސްކުރެވިފަ. 2023 ވަނަ އަހަރު ނިމުނުއިރު ކައުންސިލުން ވަނީ 2024 ވަނަ އަހަރަށް އަންދާޒާކޮށްފައިވާ ބަޖެޓް ކަނޑައަޅާ ފާސްކޮށް ނިމިފަ. ކައުންސިލުން މިދިޔަ އަހަރު ކުރަން ނިންމާފައިވާ 12 ޕްރޮޖެކްޓެއް މިހާރު ވަނީ ކައުންސިލުން މަސައްކަތް ކުރާ ގޮތަށް މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗާއިން އޯވަސީ ކުރާ ގޮތަށް އެ މިނިސްޓްރީގެ ދަށަށް ބަދަލު ކުރެވިފަ. ޕްރޮޖެކްޓްތައް ހިންގުމަށް ކައުންސިލާ މިނިސްޓްރީ ގުޅިގެން ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. މާލެ ސިޓީގެ މަގުތައް ބުޅަލުގެ އުނދަގުލުން ސަލާމަތް ކުރުމަށް ކެޓް ޝެލްޓާ ހެދުމަށް ވަނީ މަސައްކަތް ކުރެވެން ފަށާފަ. ރައްޔިތުންނަށް ދޭން އޮތް އުފާވެރި ޚަބަރަކީ، މިނިސްޓްރީ އޮފް އެގްރިކަލްޗާ އެންޑް އެނިމަލް ވެލްފެއާއިން ކައުންސިލަށް ވަނީ ކެޓް ޝެލްޓާއެއް އަޅަން ހުޅުމާލެއިން ބިން ހަވާލުކޮށްފަ. މިކަމުގެ އަމަލީ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. މާލެ ސިޓީގެ މިސްކިތްތައް މަރާމާތު ކުރުމުގެ ބޮޑެތި މަޝްރޫއުތައް ހިންގާ، ގިނަ އަދަދެއްގެ މިސްކިތްތަކުގަ ވަނީ ނޮއިލޯން އަޅާ ނިމިފަ. އަދި މިސްކިތު ފަންޑު އުފައްދާ، އާއްމުންގެ އެހީތެރިކަމާއެކު މިސްކިތްތައް މަރާމާތު ކުރުމުގެ ޚިދުމަތްތައް ހަލުވި ކުރުމަށް ޑިޖިޓަލް މާލެ މަޝްރޫއުގެ މަސައްކަތް ވަނީ ނިމިފަ. އަދި މާލޭގެ މިސްކިތްތަކާ ބަނދަރުމަތީގެ ބައެއް ސަރަހައްދުތައް ފެންނާނެ ފަދައިން ސީސީޓީވީގެ ހިދުމަތް ވަނީ ގާއިމް ކުރެވިފަ. އާސަހަރާ އަލުން މަރާމާތުކޮށް ނިންމުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރެވެމުން. ރަމަޟާން މަސް އަންނަން ވާއިރަށް މިސްކިތުގެ ހިނަވާގެއާ އިތުރު މަރާމާތުތަކުގެ މަސައްކަތްތައް ނިންމުމަށް ދަނީ އަވަސް މަސައްކަތްތަކެއް ކުރެވެމުން. މާލެ ސިޓީގެ މިސްކިތްތައް ބެލެހެއްޓުން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، އެ މަސައްކަތްތައް އައުޓްސޯސް ކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ ބަދަލުގަ، ކައުންސިލްގެ މުވައްޒަފުން ބޭނުންކޮށްގެން މިސްކިތްތައް ބެލެހެއްޓުމާ، ފޮޅާ ސާފުކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދާ ގޮތަށް ކައުންސިލުން ވަނީ ނިންމާފަ. އެކަމުގެ އަމަލީ މަސައްކަތްތައް މިހާރު ވަނީ ފެށިފަ. މިދިޔަ އަހަރު ފާހަގަކޮށްލެވޭ ބޮޑު ބަދަލެއްގެ ގޮތުން، މާލޭގެ މަގުތަކާ އިޖްތިމާއީ ސަރަހައްދުތައް ކުނިކެހުމާ ސާފުކޮށް ބެލެހެއްޓުމުގެ މަސައްކަތްތައް ހަރުދަނާކުރުމަށް، މާލެ ސިޓީ ކައުންސިލްގެ ވޭސްޓް މެނޭޖްމަންޓް ސެކްޝަން 2022 ވަނަ އަހަރުގެ ފަހުކޮޅު އުފެއްދުނު. އަދި އުފަލާއެކު ފާހަގަކުރަން ޖެހޭ ކަމަކީ، މާލެތެރެ ސާފުކޮށް ބޭއްވުމަށްޓަކާ އެ ސެކްޝަންގެ ފަރާތުން ކާމިޔާބު މަސައްކަތްތަކެއް ކުރަމުން ގެންދާކަން. މާލޭގެ އަވަށު ސްކޫލްތައް އޭގެ ހައިބަތާއެކު ހިންގޭނެ މަގު ތަނަވަސްކޮށްދިނުމަށް ކައުންސިލުން އިސްނަގާ މަސައްކަތް ފަށާ ބޭނުންވާ ހުރިހާ އެހީތެރިކަން ދަނީ ފޯރުކޮށްދެމުން. މާލޭގެ މަގުތައް ތޮއްޖެހި، މަގުތަކުގެ ދުއްވާ އެއްޗެހި ގިނަވެ، ރައްޔިތުންނަށް ދިމާވާ ދަތިތައް ހައްލުކުރުމަށް މިނިސްޓްރީ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަނާ، މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީއާ، މޯލްޑިވްސް ޕޮލިސް ސާވިސް އަދި ވެމްކޯއާ ގުޅިގެން ދަނީ މަސައްކަތް ކުރެވެމުން. މިގޮތުން މާލޭގެ މަގުތަކުގަ ދުވަސްވެ ބާވެ ބޭނުން ނުކުރެވޭ ވަރަށް ހަލާކުވެފައިވާ އުޅަނދުތައް ނައްތާލުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. އަދި މީގެ އިތުރުން މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗާއާއެކު މާލެ ސިޓީގަ ޕާކިން ފެސިލިޓީތައް ހެދުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. މާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހަދާ، މަގުތަކުގެ މަރާމާތުގެ މަސައްކަތް ކުރުމަށް އާރްޑީސީއާއެކު މިހާރު ވަނީ އެއްބަސްވުމުގަ ސޮއިކުރެވިފަ. މާލޭގެ މަގުތަކުގަ ފެންބޮޑުވާ މައްސަލަ ހައްލުކުރުމުގެ ގޮތުން ކުރަން ފަށާފައިވާ މަސައްކަތްތަކުގެ ތެރެއިން ކައުންސިލާ މިނިސްޓްރީ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް ގުޅިގެން ވަނީ ކާނު ސާފުކުރުމުގެ 5 އަހަރު ދުވަހުގެ ޕްރޮގްރާމެއް ފަށާފަ. މާލެއަކީ ރައްޔިތުންނަށް ރައްކާތެރި އަމާން ތަނަކަށް ހެދުމަށްޓަކާ، މާލޭގެ މަގުތަކާ، ޕާކްތަކާ، މައިޒާންތަކާ، ސަހަރާތަކުގަ ލައިޓް ހަރުކޮށް، މާލެ ތެރެ އިތުރަށް އަލިކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. ހިތްފަސޭހަ ފެހި މާލެއެއް އަދި ތިމާވެއްޓާ ރައްޓެހި ތަނަކަށް މާލެ ހެދުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. އެގޮތުން މިދިޔަ އަހަރު ވަނީ މާލޭގަ ދެ ނާސަރީ އުފެއްދިފަ. މާލޭގެ ޕާކްތަކަކީ ރައްޔިތުންނަށް ހިތްފަސޭހަ އަބަދުވެސް ޒީނަތްތެރިކޮށް އޮންނަ ތަންތަނަށް ހެދުމަށްޓަކާ އެތަންތަން މަރާމާތުކޮށް ބެލެހެއްޓުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. ރަސްފަންނަކީ އެތައް ރައްޔިތުންނެއް އެތަނަކުން ހިތްފަސޭހަކަން ހޯދަމުންދާ ތަނެއް. ރަސްފަންނު އިތުރަށް ތަރައްގީކޮށް، ރައްޔިތުންނަށް އިތުރު ފަސޭހަތަކާ ހިތްހަމަޖެހުން ލިބިގެން ދާނެ ގޮތަށް ތަރައްގީ ކުރުމަށް މިހާރު ދަނީ ތައްޔާރުވަމުން. ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދާދީ، ރައްޔިތުންނާ ކައުންސިލާ ގާތުން މަސައްކަތްކުރުމުގެ ހަރުދަނާ ފިޔަވަޅެއްގެ ގޮތުން، މާލޭ ސިޓީ ކައުންސިލްގެ 1622 ކޯލް ސެންޓަރާ، ރައްޔިތުންގެ ފަސޭހައަށް ތައްޔާރުކޮށްފައިވާ ކައުންސިލްގެ އެކިއެކި ޕޯޓަލްތައް އިތުރަށް ތަރައްގީކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. މާލެ ސިޓީ ކައުންސިލްގެ އަރުޝީފް ޑިޖިޓަލް ކުރުމަށް ކުރެވޭ މަސައްކަތްތަކުގެ ދަށުން މިހާތަނަށް ހުރި ހުރިހާ ރަށްވެހި ސެޓްފިކެޓްތަކާ، ވަކި ކަމަކަށް އިމާރާތް ބޭނުންކުރުމުގެ ހުއްދަތަކާ، ވެހިކަލް ގަރާޖް ރަޖިސްޓްރީތަކާ، އިމާރާތްކުރުމުގެ ހުއްދަތަކާ، އެޗްއާރްގެ ހުރިހާ ލިޔެކިޔުންތައް ޑިޖިޓަލް ކުރުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. އެހެން އަހަރުތަކެކޭވެސް އެއްފަދައިން ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމުގެ ގޮތުން ކައުންސިލަރުން ވަނީ އެ ދާއިރާތަކުގެ ގޭގެއަށް ވަޑައިގެން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ގާތުން އައްސަވާ ޚިޔާލު ބަދަލު ކުރައްވާފަ. ކައުންސިލްގެ ބެލެނިވެރިކަމުގެ ދަށުގަ އޮންނަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މަސައްކަތްތައް ކުރުމަށް ޚާއްޞަކޮށް އޮފީހެއް ވަނީ ގާއިމް ކުރެވިފަ. ހުޅުމާލޭގައި ސިޓީ ކައުންސިލުން ދޭ ޚިދުމަތްތައް ދިނުމަށް ޖާގަ ތަނަވަސް އޮފީހެއް ގާއިމްކޮށް ޚިދުމަތް ދޭން ފެށިފައިވޭ. ހުޅުމާލޭގެ މުނިސިޕަލް ޚިދުމަތްތައް ކައުންސިލްގެ ދަށަށް ބަދަލުކުރުމުގެ މަސައްކަތްތައް އެޗްޑީސީއާއެކު އެމްއޯޔޫގަ ސޮއިކުރެވި މަޝްވަރާތައް ކުރިއަށް އެބަދޭ. ވިލިމާލޭގެ މާހައުލަކީ ހިތްފަސޭހަ މާހައުލަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން ވިލިމާލޭ ރައްޔިތުންނަށް އޭގެ ސަބަބުން ދަތިވާގޮތަށް ހުރި ފައިބާ މަސައްކަތްކުރާ ތަންތަން ރައްޔިތުން ދިރިއުޅޭ ސަރަހައްދާ ދުރަށް ބަދަލުކުރުމުގެ މަސައްކަތް ދަނީ ކުރެވެމުން. ދުވަހުން ދުވަހަށް ބޭނުންވާ ތަރުކާރީއާ މޭވާ ފަދަ ބާވަތްތައް ފަސޭހައިން ގަނެވޭނެހެން ވަގުތީ މާރުކޭޓެއް މިހާރު ވަނީ ބިނާކުރެވިފަ. މާރުކޭޓު އިތުރަށް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. ވިލިމާލޭގަ ހުރި ސިނަމާލޭ ފްލެޓްތަކުގަ ދިރިއުޅޭ 500 ވަރަކަށް މީހުންގެ އެދުމުގެ މަތިން ފްލެޓް ބަލަހައްޓާ އޮފީހެއް މިދިޔަ އަހަރު ހުޅުވުނު. ޖޫރިމަނާ މާފްކޮށް، ފްލެޓްތައް އަމިއްލަ ކުރެވޭނެ މަގު ފަހިކޮށްދެވުނު. ވިލިމާލޭގެ ތަރައްގީއަށް ކައުންސިލުން ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރަމުން ގެންދާނެ. ކައުންސިލްގެ ފާއިތުވި އަހަރަކީ ރައްޔިތުންނާ ގުޅިގެން ކައުންސިލް ހިންގުނު އަހަރެއް. ކައުންސިލުން މާލެ ސިޓީއަށް ޕްލޭން ކުރެވުނު އެތައް މަޝްރޫއެއް ކާމިޔާބު ކަމާއެކު ހާސިލް ކުރެވުނު. ކައުންސިލަރުންނާ ކައުންސިލްގެ ހީވާގި މުވައްޒަފުން ކޮށްދެއްވާ އަދި ކޮށްދެއްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް ޝުކުރު ހައްގު. ކައުންސިލްގެ އުއްމީދަކީ އަދި އަޒުމަކީ މާލެ ސިޓީ ކައުންސިލަކީ ޚިދުމަތް ފުޅާ ފަސޭހައިން ޚިދުމަތް ލިބޭ ތަނަކަށް ވެގެން ދިޔުން. މިއީ ފެހި، ފަސޭހަ، ތަނަވަސް ސިޓީއަކަށް ބަދަލުވެގެން ދިޔުން. އަދި މާލެ ސިޓީއަކީ މި ސިޓީގަ ދިރިއުޅޭ ރައްޔިތުންނާ، މި ސިޓީއަށް ޒިޔާރަތްކުރާ މީހުންނަށާ، ފަތުރުވެރިންގެ ހިތްތަކުގަވެސް ބިންވަޅު ނެގޭ ސާފު ތާހިރު ރީތި ސިޓީއަކަށް ވެގެން ދިޔުން. ދެން މި ގެނެސްދެނީ 2023 ވަނަ އަހަރު ލިބުނު އާމްދަނީއާ ހިނގި ޚަރަދާ ގުޅޭ ރިޕޯޓު އިއްވުން. މާލެ ސިޓީ ކައުންސިލްގެ އިދާރާގެ އާމްދަނީއާ ޚަރަދު 2023. އާމްދަނީ 195 މިލިއަން 376,168 ރުފިޔާ 71 ލާރި. ދައުލަތުން ދޭ ބްލޮކް ގްރާންޓް 172 މިލިއަން 443,509 ރުފިޔާ. ދައުލަތުން ދޭ ބްލޮކް ގްރާންޓް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށްވާ 5% 9 މިލިއަން 75,974 ރުފިޔާ. ޖުމްލަ އާމްދަނީ 376 މިލިއަން 895,651 ރުފިޔާ 71 ލާރި. ޚަރަދު. ރިކަރަންޓް ޚަރަދު. މުވައްޒަފުންނަށް ހިނގާ ޚަރަދު 145 މިލިއަން 337,440 ރުފިޔާ 9 ލާރި. ދަތުރުފަތުރު ކުރުމުގެ ޚަރަދު 1 މިލިއަން 796,987 ރުފިޔާ 51 ލާރި. އޮފީސް ހިންގުމުގެ ބޭނުމަށް ހޯދާ ތަކެތީގެ އަގު 27 މިލިއަން 484,726 ރުފިޔާ 56 ލާރި. އޮފީސް ހިންގުމަށް ބޭނުންވާ ޚިދުމަތުގެ ޚަރަދު 109 މިލިއަން 111,704 ރުފިޔާ 77 ލާރި. ތަމްރީން ކުރުމަށް ކުރެވޭ ޚަރަދު 8,400 ރުފިޔާ. މަރާމާތު ކުރުމާ ބެލެހެއްޓުމުގެ ޚަރަދު 63 މިލިއަން 313,753 ރުފިޔާ 34 ލާރި. ސަރުކާރުން ދޭ އެހީ، އިޝްތިރާކާ އަދި ސަބްސިޑީ 1 މިލިއަން 256,000 ރުފިޔާ. ރިކަރަންޓް ޚަރަދުގެ ޖުމްލަ 349 މިލިއަން 2,012 ރުފިޔާ 27 ލާރި. ކެޕިޓަލް ޚަރަދުގެ ޖުމްލަޔަކީ 15 މިލިއަން 863,701 ރުފިޔާ 82 ލާރި. ޚަރަދުގެ މުޅި ޖުމްލަ އަދަދަކީ 364 މިލިއަން 165,714 ރުފިޔާ 9 ލާރި. މި ކައުންސިލުން އެންމެ އިސްކަމެއްދޭ އެއްކަމަކީ، ރައްޔިތުންނަށް ދެފުށް ފެންނަ ގޮތަށް ކަންކަން ގެންދިޔުން. މިގޮތުން ކައުންސިލްގެ ބަޖެޓް ރިޕޯޓް ހުށައެޅުމަކީ ކޮންމެ އަހަރަކުވެސް ކުރަމުން އަންނަ ކަމެއް. ރިޕޯޓު ބައްލަވާލައްވާ. މާފް ކުރައްވާ އިނގޭތޯ، ދެންމެ އެ ގެންދެވުނީ އެ ރިޕޯޓް އިނގޭތޯ. މި ބައްދަލުވުމުގެ ހަތަރުވަނަ ނަންބަރަކީ މޭޔަރ ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މާލެ ސިޓީގެ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މޭޔަރ އާދަމް އާޒިމް. بسم الله الرحمن الرحيم. ޙަމްދު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ޞަލަވާތް ސަލާމް ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، ޞަލަވާތުގެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މާލެ ސިޓީގެ ލޮބުވެތި ރައްޔިތުން، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ސީއީއޯ ޑޮކްޓަރ މަރިޔަމް ޒުލްފާ، ސްޓޭޓް މިނިސްޓަރ މުޙައްމަދު އިބްރާހިމް، ލޯކަލް ގަވަރމަންޓް އެލްޖީއޭގެ އިސް ވެރިން، މިނިސްޓްރީ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސްގެ އިސް ބޭފުޅުން، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ރައްޔިތުން، މާލެ ސިޓީ ކައުންސިލްގެ ހީވާގި ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް އޯގާތެރިކޮށް ކަންތައް ކުރަމުން ގެންދަވާ މެމްބަރުން، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ހީވާގި މެމްބަރުން، އަޅުގަނޑުމެންގެ ހީވާގި މުރާލި މުވައްޒަފުން، އަދި ދުރާ ގާތުން މި ހަފްލާ ބައްލަވަމުން ގެންދަވާ، އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބެއްކަމަށް އަޅުގަނޑު ދެކެނީ، މިދިޔަ ދެ ބައި އަހަރު މި ކައުންސިލަށް، މާލޭގެ ރައްޔިތުންނަށް، މާލެ ސިޓީގެ ރައްޔިތުންނަށް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްދެއްވި އަގުހުރި މަސައްކަތްޕުޅަށް ޝުކުރު ދެންނެވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިއަދުގެ ކައުންސިލުން އަދި ކުރީގެ މޭޔަރ އެއްކޮށް ކޮށްފަ ހުރި ގިނަ މަސައްކަތްތަކެއް ރިޕޯޓު ފެނިވަޑައިގަންނަވާނެ. އެ މަސައްކަތަކީ މާލޭގެ ރައްޔިތުން، މާލެ ސިޓީގެ ރައްޔިތުން އަދި މާލެއަށް ޒިޔާރަތް ކުރަމުންދާ ރައްޔިތުންނަށް ފަސޭހަ، ހިތްފަސޭހަ، އުޅެލަން ފަސޭހަ މާލެ ސިޓީއެއް ދިނުމަށްޓަކާ އެ ކައުންސިލްގެ ބޭފުޅުންނާ މޭޔަރ އެއްކޮށް ކޮށްފަވާ މަސައްކަތްތައް. އެކަމަށްޓަކާ އަޅުގަނޑު މިތަނަށް އައިއިރުގަ ތިބޭފުޅުން ކޮށްދީފަވާ އަގުހުރި އިޚްލާޞްތެރި މަސައްކަތަކަށް ތިބޭފުޅުންނަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. އާދެ، އަޅުގަނޑުމެން އެންމެންނަސް މިއަދު އިނގޭ މާލެ ސިޓީ އޮތް ހާލަތު. މާލެ ސިޓީ އަކީ އުޅޭ ހިތްވާ ތާކަށް ހަދަން. އަދި މިތަނަށް ޒިޔާރަތް ކުރާ މީހުންނަކީ ޒިޔާރަތް ކުރާ ހިތުން ކުރާ ތަނަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އަދިވެސް މިއުޅެނީ އެ ދުވަސް ނުގެނެވިގެން. އަޅުގަނޑުމެން އެންމެންގެ އަމާޒަކީ ވެސް މިތަނަކީ މިތާ އުޅޭ މީހުން އުޅޭ ހިތްވާ ތަނަކަށް ހަދާދިނުން. އަދި މިތަނަށް ޒިޔާރަތް ކުރާ މީހުންނަކީ މިތަނަށް ޒިޔާރަތް ކުރާ ހިތުން އަބަދު އަބަދު އުޅޭ ބަޔަކަށް ހަދާދިނުން. އެ ދުވަސް އަޅުގަނޑުމެން ހޯދާދެވޭނީ އަޅުގަނޑުމެން އެންމެ މަސައްކަތްކޮށްގެން. ބުނެ އުޅޭނެ މުބާރާތެއްގަ މެޗެއް ވިން ކުރެވިދާނެ އެކަނި މީހަކު މޮޅުވެއްޖިޔާ. އެކަނި މީހަކު މޮޅުވެއްޖިޔާ މެޗެއް ވިން ކުރެވިދާނެ. އެކަމަކު ޗެމްޕިއަންޝިޕް ވިން ކުރެވޭނީ ހުރިހާ އެންމެ މަސައްކަތްކޮށްގެންނޭ. ކޮންމެ ދުވަހު ހުރިހާ މެޗެއް އެންމެން އެއް އަމާޒަކަށް ކުޅެފިޔާ ޗެމްޕިއަންޝިޕް ވިން ކުރެވޭ. އެހެންނަމަވެސް އެންމެން އެއް އަމާޒަކަށް މަސައްކަތް ނުކޮށްފިޔާމު އެއްދުވަހު މޮޅުވާނެ އަނެއްދުވަހު ބަލިވާނެ. އެ އެކަން ހިނގާ ގޮތް. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެނީ މާލޭގެ ރައްޔިތުން ކިބައިން އަޅުގަނޑުމެން އެންމެން ހިނގާށޭ މިކަމަށް މަސައްކަތް ކުރަމާ. މާލެއަކީ ތި ރައްޔިތު މީހާ ބޭނުންވާ ތަނަށް ހަދާދޭން ހިނގާ އަހަރެން އެންމެ އެއްކޮށް މަސައްކަތް ކުރަމާ. މާލޭގެ ކުނިއެޅުމުގެ މައްސަލަ ހަމަ ގައިމުވެސް މާލޭ އުޅޭ ކޮންމެސް ބަޔަކު ކުރާ ކަމެއް. އަޅުގަނޑު އެދެނީ އެކަން ނުކުރައްވާށޭ، އެކަން ނުކުރައްވާށޭ. އަޅުގަނޑުމެން އެކަކު އަނެކަކު އުނދަގޫވާ ކަންތައް ނުކުރައްވާށޭ. އެކަން ކުރުމަކުން އެކަކަށްވެސް ފަސޭހައެއް ނުވޭ، އެކަކަށްވެސް ރީތި މާލެއެއް ނުލިބޭ. އެހެންވީމަ މާލޭ ހުރިހާ ރައްޔިތުން، ލޮބުވެތި ރައްޔިތުން، މާލެ ރީތި ތަނަކަށް ހަދަން ބޭނުން ކަމަށް ވަންޏާމު، ހަމަ ގައިމުވެސް ބޭނުންވާ މާލެ، ރީތި މާލެ އަޅުގަނޑުމެންނަށް ލިބޭނީ، އަޅުގަނޑުމެން އެކަކުވެސް އެންމެ ކުޑަވެގެން ޓިޝޫ ޕެކެޓެއްވެސް މާލެ މަގުމައްޗަށް ވައްޓާނުލި ދުވަހަކު. އަޅުގަނޑުމެން ހިތަށް ނާރާތި ޓިޝޫ ޕެކެޓެއް ވައްޓާލީމަ ހަޑިއެއް ނުވާނެ. މާލެ ސިޓީގަ ދިރިއުޅޭ 2 ލައްކަ މީހުން މިތަނަށް އައިސް ކޮންމެ މީހަކު ޓިޝޫ ޕެކެޓެއް ވައްޓާލައިފިޔާމު މިތަން ގޮނޑަކަށްވީ. އެހެންވީމަ ކޮންމެ މީހަކުވެސް ވައްޓާލަން އެންމެ ޓިޝޫ ޕެކެޓެއް، އެހެން ނަމަވެސް މުޅި މާލެ އެއްކޮށް ގޮނޑުވެގެން ދިޔައީ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކުވެސް އެބޭފުޅަކު ކުނި އެއްލާލާ ތަނަކީ އެބޭފުޅަކު ގޭގެ ޑަސްބިން ކަމަށް ހެއްދެވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އެނގޭ ހަމަ އެ ކުނިކޮޅު ހިފައިގެން ހަމަ ދެވިދާނެ އެއްލާ ނުލާ. އަޅުގަނޑު ހަމަ މާލޭގެ ގިނަ ރައްޔިތުންނަށް ހަމަ އެދެން، ހާއްސަކޮށް ހަމަ ސްކޫލްތަކުގެ ޕޭރެންޓުންނަށް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން، އަޅުގަނޑުމެން މާލެއަކީ އަޅުގަނޑުމެން އެދޭ ކަހަލަ ތަނެއް ކަމަށް ބޭނުންކަމަށް ވަންޏާމު، ޕޭރެންޓުން ވެސް، ބޮޑެތި މީހުން ވެސް އެ ޕެކެޓް ބޯލާ މަގުމައްޗަށް ވައްޓާ ނުލާށޭ. އެ ދަޅު ބޯލާ މަގުމައްޗަށް ވައްޓާ ނުލާށޭ. އެ ޕެކެޓް ކަނޑާލާފަ ދަރިފުޅަށް ކާންދީފަ މަގުމައްޗަށް ވައްޓާ ނުލާށޭ. ދަރިފުޅު ކުރިމައްޗަށް އޭތި ވައްޓާލުމުން އަޅުގަނޑުމެން މި ދަސްކޮށްދެވެނީ ދަރިފުޅަށް އެގޮތަށް އުޅެން. ނޭނގި ހުއްޓަ ދަސްވާ ކަންތައްތަކީ ގައިގަ ވަރަށް، ވަރަށް، ވަރަށް އަވަހަށް އަރަގަންނަ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑުމެން މި މާލެއަކީ މާދަމާ ވެސް ރަނގަޅު ތާކަށް ހަދަން ބޭނުން ކަމަށް ވަންޏާމު، އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑުގެ ނަސޭހަތަކީ، އަޅުގަނޑުމެން ބޮޑެތި މީހުން، އަޅުގަނޑުމެން މައިންބަފައިން ރީތި މިސާލު ދައްކަވާ އަޅުގަނޑުމެންގެ ކުދިންނަށް ވެސް. މިކަން ނުކޮށްފި ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް ދެން އަޅުގަނޑުމެން ނެތިދާ ދުވަހަކުން ވެސް ދެން ބޮޑުވާ ކުއްޖާ އުޅޭނީ އަޅުގަނޑުމެން އުޅޭ ގޮތަށް. އެހެންވީމަ މިކަންތައްތައް އަޅުގަނޑުމެން ހައްލު ކުރި ދުވަހަކުން ނޫނީ ތި ބޭފުޅުން ތި ބޭނުންވާ ރީތި ސާފުތާހިރު އުޅެން ބޭނުންވާ މާލެއެއް އަޅުގަނޑުމެންނަކަށް ދުވަހަކުވެސް ނުލިބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން މިއަދު އަޒުމް ކަނޑައަޅަންވީ މިގޮތަށް އެކަން ކުރަން. މިއަދުން ފެށިގެން ތިންމަންނަމެން މާލޭގެ މަގުމައްޗަށް، މާލެ ސިޓީގެ މަގުމައްޗަށް، ހުޅުމާލެ، މާލެ، ވިލިމާލޭގެ މަގުމައްޗަށް އެއްވެސް އެއްޗެއް ތިންމަންނަމެން ނާޅާނަމޭ. ނާޅަން ފެށި ދުވަހަކުން އޮންނާނެ ރީތިކޮށް، ރީތިކޮށް. އަދި ހަމަ މާލޭގަ ދިރިއުޅޭ ބައެއް ބިދޭސީން ވެސް މިކަން ކުރަމުންދާއިރު، އެބޭފުޅުންނަށް ނަސޭހަތްދީ ވާހަކަ ދައްކާ އެކަން ނުކުރާން ބުނުން އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަންވީ. ކަންތައްތައް ހައްލުވާނީ އޯގާތެރިކަމާ ލޯތްބާއެކު އަޅުގަނޑުމެން ކަންތައްތައް ކޮށްގެން. އެއްވެސް ކަމެއް ގަދަބާރުން ހައްލެއް ނުވާނެ، އެއްވެސް ކަމެއް އަޅުގަނޑުމެން މަޖުބޫރުކޮށްގެން ހައްލެއް ނުވާނެ. ހައްލުވާނީ އަޅުގަނޑުމެން މިކަން ކުރުމުން، އަޅުގަނޑުމެންގެ ކާރީގަ ހުރި މީހާއަށް، އަޅުގަނޑުމެންގެ ރައްޓީންނަށް، ރަހުމަތްތެރިންނަށް، އާއިލާ އެންމެންނަށް ވެސް މިކަމުން އުނދަގޫވާނެކަން އަޅުގަނޑުމެން އިހުސާސްވި ދުވަހަކުން. އެކަން އިހުސާސް ނުވަންޏާ ދުވަހަކުވެސް އަޅުގަނޑު މިކަމެއް ނުވާނެ. އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަންވީ އަޅުގަނޑުމެން ނުކުރާނަކަން، އެކަމެއް ކުރުމުން، އެހެން މީހަކު އެކަމެއް ކުރުމުން، އަޅުގަނޑަށް އުނދަގޫވާނެ ކަމެއް އަޅުގަނޑު ނުކުރާނެ ކަމަށް އަޅުގަނޑުމެން ކަނޑައަޅައިފި ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެން އެންމެންނަށް ހިތްފަސޭހަ އުޅެން ރީތި މާލެ ލިބޭނެ ކަމަކީ ޝައްކެއް ވެސް އޮތް ކަމެއް ނޫން. އާދެ، މާލެ ސިޓީގެ މޭޔަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް އޮވޭ މާލެއަކީ މާދަމާ ވަރުގަދަ މާލެ ހަދާދިނުމުގެ ޒިންމާ. އަޅުގަނޑުމެން އެންމެން އަޅުގަނޑުގެ އަބަދުވެސް އަމާޒަކީ އަޅުގަނޑު ހަވާލުވާ ތަނެއް، އެ ހަވާލުވި އިރަށްވުރެން ވަރުގަދަ، ރަނގަޅު، ހިތްފަސޭހަ ތަނެއް ގޮތުގަ އެތަނެއް ދިނުމަކީ އަޅުގަނޑުގެ އަމާޒެއް. އަޅުގަނޑަށް އިރާދަކުރެއްވިޔާ ﷲ ހެޔޮ ރަޙްމަތުން މިހާތަނަށް އެކަން ހާސިލްވެފަވަނީ. މިކަން ހާސިލްވަނީ އަޅުގަނޑާ އެއްކޮށް މަސައްކަތްކުރާ މީހުން އެގޮތަށް އެކަން ކޮށްދިނީމަ. މިއަދު އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރަން ތިބީ ރައްޔިތުން. އަޅުގަނޑު ކުރިން މަސައްކަތް ކުރި ތަންތާ އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރަން ތިބީ، އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރަން ތިބީ މުވައްޒިފުންނާ ބައެއް ކަސްޓަމަރުންނާ ސަޕްލަޔަރުންނާ. މިއަދު އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރަން ތިބީ ރައްޔިތުން. ރައްޔިތުން އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކޮށްފި ކަމަށް ވަންޏާމު އަޅުގަނޑު މިދޭ ޔަގީންކަމަކީ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް 2.5 އަހަރު ތެރޭގަ މި މާލެ ނޫނޭ ދޭނީ، މިއަށްވުރެ މާ ރަނގަޅު، މާ ހިތްފަސޭހަ، މާ ޗާލު، މާ ސާފުތާހިރު، އުޅެން ފަސޭހަ، ޓްރެފިކު ނެތް ރަނގަޅު މާލެ ދެވޭނެ ކަމަކަށް، ދެވޭނެ ކަމީ އަޅުގަނޑަށް ޝައްކެއް ވެސް ކަމެއް ނޫން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެކަން ކުރާނެ. އާދެ، މިއަދު އަޅުގަނޑުމެން އަމާޒު ހިފާ މިހިރީ، އަޅުގަނޑުމެން ކައުންސިލުގެ 18 މެމްބަރުންނަކީ ވަރަށް ހީވާގި، ވަރަށް މުރާލި، ރައްޔިތުންގެ ގާތަށް ގޮސް ރައްޔިތުންގެ ކަންތައްތައް ބަލަމުންދާ 18 މެމްބަރުން. އެވަރުގެ ހީވާގި ރަނގަޅު އެއްބައިވަންތަ ކައުންސިލެއް ލިބިފަ އޮތުމަކީ މޭޔަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް މިއަދު ލިބޭ ވަރަށް ބޮޑު ނަސީބެއް. އެބޭފުޅުންނާ އެބޭފުޅުންގެ ލަފާގެ މަތިން މިއަދު ކުރެވެމުންދާ މަސައްކަތަކީ ހުރިހާ މުއައްސަސާ ގުޅިގެން، ހުރިހާ މުއައްސަސާ ގުޅިގެން ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ރަނގަޅު ކަމެއް ކުރުމަކީ މިއަދު ކައުންސިލުގެ އަމާޒެކޭ. އަޅުގަނޑުމެން އެއްވެސް މީހަކު ރައްޔިތުންނަށް ބޭނުންވާ ކަމެއް ކުރުމުގަ އެއީ ދައުލަތުގެ އެއްވެސް މުއައްސަސާއިން ކުރިޔަސް، ސަރުކާރުން ކުރިޔަސް، އެލްޖީއޭން ކުރިޔަސް، އަދި އެހެން ފަރާތުން ކުރިޔަސް، އެކަމަކަށް 100% އެއްބާރުލުން ދޭން އަޅުގަނޑުމެން އެންމެން މިތިބީ ތައްޔާރަށް. އިރާދަކުރެއްވިއްޔާ މިގޮތަށް މި ޓީމެއް ގޮތުގަ މިހާ ރަނގަޅަށް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ކްރިއޭޓް ވެފަ އޮންނަ ގަޑީގަ އަޅުގަނޑަށް ޔަގީން ހުރިހާ ކަމެއް ރަނގަޅަށް ދާނެކަން. އެގޮތުން މަތިން ހަމަ ކުރީގެ ކައުންސިލުން ނިންމާފަ ހުރި ކަންތައްތައް އަޅުގަނޑުމެން ބައެއް ކަންތައްތައް ވަނީ ކައުންސިލުން ހަމަ ނިންމާ، ރަނގަޅު ނިޔަތުގަ ނިންމާ، ސަރުކާރުގެ އިދާރާއަކަށް ހަވާލުކުރެވި މަސައްކަތްތައް ފެށިގެން އެބަ ކުރިއަށް ދޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެމީހުންނާ ގުޅިގެން އެމީހުންނަށް ބޭނުންވާ ޒިންމާތައް އަދާކުރުމަށް ހުރިހާ ފުރުސަތެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކައުންސިލްތަކުން ދީ، ކައުންސިލް ތެރެއިން ދީ ކަންތައް ކުރާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ސަރުކާރަށާ، ކައުންސިލަށާ ރައްޔިތުންނަށް އެބަ އަރުވަން. މި ޕްރޮޖެކްޓްސްއަކީ ރައްޔިތުންގެ ހެވާ ލާބަޔަށް ކައުންސިލުން ތައްޔާރުކޮށްފަ ހުރި ޕްރޮޖެކްޓްސްތަކެއް. ކައުންސިލުގެ 18 މެމްބަރުންނާ ކުރީގެ މޭޔަރ ތައްޔާރުކޮށްފަ ހުރި ޕްރޮޖެކްޓްތަކެއް ކައުންސިލުން ހިންގާ. އެހެން ނަމަވެސް، އަބަދުވެސް ކައުންސިލުން ނިންމާނީ ރައްޔިތުން އެންމެ ރަނގަޅު ގޮތަށް. އެގޮތަށް ނިންމާ މިއަދު މިވަނީ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެންމެ ރަނގަޅަށް އެކަން ކުރައްވާފަ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ފަރާތުން ލިބެންވާ އެއްބާރުލުން ލިބޭނެ. މި ޕްރޮޖެކްޓްސްއަކީ ރައްޔިތުންނަށް އެންމެ ރަނގަޅަށް ޕާކިން ސްޕޭސްތަކަކާ އެއްކޮށް ހިމެނޭ އޮފީސް ސްޕޭސްތަކާ، ޕާކިން ސްޕޭސްތަކާ އަދި މާރކެޓް ސަރަހައްދަކާ މިކަހަލަ މުހިއްމު ތަންތަނަކާ އެއްކޮށް ތައްޔާރު ކުރުމަށްޓަކާ ބަޔަކަށް ހަވާލުކުރާ ޕްރޮޖެކްޓްސްތަކެއް. މި ޕްރޮޖެކްޓްސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަމުން ދާނެ، ކުރިއަށް ތަނުގަ ގެންގޮސް ވީހާވެސް އަވަހަކަށް މިކަންތައްތައް ނިންމާ، ރައްޔިތުންނަށް ހެވާ ލާބަ ހޯދާދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ މަސައްކަތެއް ކުރަމުން ދާނެ. އާދެ، އަބަދުވެސް އޮންނާނެ ކަންތައްތައް ރަނގަޅު ކުރުމުގެ ޖާގަ. ކައުންސިލް ހިންގުން ހަރުދަނާކޮށް ވަރުގަދަ ކުރުމަކީ ހަމަ ގާސް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ލާމަރުކަޒީ ގާނޫނުން ވެސް މަތިކޮށްފައި ވަނީ އަޅުގަނޑުމެން ކައުންސިލުންނާ މޭޔަރާ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ ކައުންސިލް ހަރުދަނާ ކުރުން. ކައުންސިލް ހަރުދަނާ ކުރުމަކީ ކައުންސިލް ހިންގަން ތިބެނީ އިދާރީ ސިވިލް މުވައްޒިފުން. ސިވިލް މުވައްޒިފުންގެ އޮނިގަނޑު ވަރުގަދަކޮށް، އެތަންތަނަށް ރަނގަޅު މުވައްޒިފުންދާ، އެތަނުގަ ތިބި މުވައްޒިފުންނަކީ ރަނގަޅު މުވައްޒިފުން ހަދާދީ، ހަރުދަނާ ތަންތަން ހަދާދީ، އެމީހުންގެ ކޮމިއުނިކޭޝަން އެއްޗެއް ރަނގަޅުކޮށްދީ، އެމީހުންގެ މަސައްކަތު ޒިންމާ އެމީހުންނަށް ރަނގަޅަށް ހަނދާންކޮށްދީ، އެމީހުންނަށް އެ ޒިންމާ ފަސޭހަކަމަށް އިނގޭނެގޮތް ހަދާދީ، އެ ސްމޫތް ކޮމިއުނިކޭޝަން ޕްރޮސެސްއެއް ގެންގޮސްދިނުން. އަޅުގަނޑުގެ 30 އަހަރުގެ ކޯޕަރޭޓް އެކްސްޕީރިއަންސްގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މީ އަޅުގަނޑު އަސްލު އަޅުގަނޑު ހަމަ އައި އެއްކަމުގެ ތެރެއިން އެއް ކަމެއް. އަޅުގަނޑު ކެމްޕޭން ތެރޭ ބުނަމުން ދިޔަ އަޅުގަނޑު މިތަނަށް މި އަންނަނީ. އަޅުގަނޑު ހިންގާ ތަނަކީ އެންމެ ރަނގަޅަށް ކޯޕަރޭޓް ގަވަރނަންސްގެ އެންމެ ހަރުދަނާ އުސޫލު ތެރެއިން ކަންތައްތައް ހިންގުމަކީ އަޅުގަނޑުގެ އެކްސްޕަޓީސް އޭރިއާއެއް. އެކަން ކުރާށޭ އަޅުގަނޑު މި އަންނަނީ. ރައްޔިތުންނަށް ސީމްލަސްކޮށް ހިދުމަތް ލިބޭނެ އޮޕަރޭޝަނަށް ގެންނުމަކީ އަޅުގަނޑުމެންގެ އަމާޒެއް. މިކަން ކުރެވޭނީ އަޅުގަނޑުމެންގެ އެތެރޭގެ ހިންގުން ހަރުދަނާކޮށްގެން. މިހާރު ވަރަށް ރަނގަޅަށް ހިނގަމުން މި ދަނީ. އެހެނަސް އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އިތުރަށް އަޅުގަނޑު ކައުންސިލްގެ ލަފަޔާއެއްކޮށް ހަރުދަނާ ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރަމުން އެބަ ދަން. އިރާދަކުރެއްވިޔާ މިކަންތައްތައް ހަރުދަނާވެގެން ދިޔުމާ އެއްކޮށް އަޅުގަނޑުމެން ކައުންސިލަށް ފަސޭހަވާނެ، ރައްޔިތުންނަށް ފަސޭހަވާނެ، އަޅުގަނޑަށް ފަސޭހަވާނެ. ލާމަރުކަޒީ ގާނޫނު އެ ބުނާ ކައުންސިލް އަޅުގަނޑުމެންނަށް ފުރިހަމަކަމާއެކު އަޅުގަނޑުމެންނަށް ކުރިއަށް ގާތްގަނޑަކަށް 6 މަސް ދުވަސް ތެރޭ ދެވޭނެ ކަމީ އަޅުގަނޑަށް ހަމަ ވަރަށް އުއްމީދު ކުރެވޭ ކަމެއް. އަޅުގަނޑު ހަމަ އެކަމަށްޓަކާ އަޅުގަނޑު ކައުންސިލްގެ 18 މެމްބަރުންނަށް ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން. ހަމަ އަޅުގަނޑުމެންނަށް މި ލަފާ ދެއްވާތީވެ ހަމަ އެލްޖީއޭ ސީއީއޯ ޑޮކްޓަރ މަރިޔަމް ޒުލްފާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ އަޅުގަނޑު އައްޔަން ކުރިތާ އަދި މިވީ 1 މަސް ދުވަސް މިވީ އަޅުގަނޑަށް ތިން ބައްދަލުވުން އަޅުގަނޑަށް ދެއްވާފަ. ހަމަ ގައިމުވެސް އެއީ އެކަމަނާ އަޅުގަނޑުމެން ކަންތައްތައް ހަރުދަނާ ކުރުމަށްޓަކާ ހުރި ޝައުގުވެރިކަމާ މި ގަވަރނަންސް ހަރުދަނާ ކުރަން އެކަމަނާ ކުރައްވާ މަސައްކަތުގެ ލާމަސީލު މިސާލެއް ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން. އެކަމަށްޓަކާ އެކަމަނާ ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ކަންތައްތަކެއް އަޅުގަނޑު އައިރުވެސް ވަނީ ފަށާފަ. އޭގެ ތެރޭގަ ކެލްޝަޓަށް މި އަޅުގަނޑުމެން މަގުތަކުގަ އުޅޭ ބުޅަލުގެ ކަންތައްތަކާ، އެ ބުޅަލަށްވެސް އޯގާތެރި މާހައުލެއް ކްރިއޭޓް ކުރުމަށްޓަކާ ކައުންސިލްގެ މެމްބަރުން ވަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އެހެނަސް މިފަހަރު އާ ސަރުކާރާ އެކު އަޅުގަނޑުމެން ވަނީ ބިން ހަވާލުކުރެވިފަ. މިހާރު އޭގެ އަމަލީ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ އިއުލާނުތައް ކުރެވި. މިއަދު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ވަނީ ބައުންޑަރީ ވޯލް އިއުލާނު ކުރެވިފަ. އަދި ކެލްޝަޓަށް އަޅާދޭނެ ފަރާތެއް އިއުލާނު ހޯދުމަށްޓަކާ މިއަދު ވަނީ އިއުލާނު ކުރެވިފަ. އެހެން ވަރަށް ރަނގަޅު ޕްރޮގްރެސްއެއް އެބަ ލިބޭ. އަޅުގަނޑު އުއްމީދަކީ ރޯދަމަސް ނިމެންވާއިރަށް އަޅުގަނޑުމެން އެތަން ތައްޔާރު ކުރެވި، އަދި އެތަނަށް ބޭނުންވާ ވަސީލަތްތަކާ މީހުނާ އިކުއިޕްމަންޓްސްއާ އަދި ބޭނުންވާ ޓްރޭނިންތަކާ އެއްޗެހި ދެވިގެން އެ ހިސާބަށް ދާންވާއިރަށް ރަނގަޅު ފެންވަރަކަށް ހިސާބަކަށް މަސައްކަތް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރެވޭ. އަޅުގަނޑު މާލެ ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ ތިބޭފުޅުން ތި އެދޭ ރީތި މާލެ ހޯދުމަށް އަޅުގަނޑުމެން ހަމަ މި މާލެ ތެރޭ އުޅޭ ބުޅާތައް ނަގާ އެތަނަށް ގެންގޮސް އިރާދަކުރެއްވިޔާ ވަރަށް ދާދި އަވަހަށް މިކަން ނިމިގެންދާނެ. އެކަން އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ކުރަމުން އެބަ ގެންދަން. އާދެ، ހަމަ އެއާއެކު މަގުތައް ތޮއްޖެހުން ކުޑަކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ. އެގޮތުން ހަމަ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ، މިނިސްޓްރީ އޮފް ހޯމްލޭންޑާ، ފުލުހުންނާ، އަދި މިނިސްޓްރީ މިނިސްޓްރީ އޮފް ސިޓީސް އާ އެއްކޮށް އަޅުގަނޑުމެން ގިނަ މަސައްކަތެއް ކުރަންކަން ފާހަގަކުރަން. އަދި ވެމްކޯ، އެމްޑަބްލިއުއެސްސީ މި ހުރިހާ އެންމެންގެ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދަނީ. އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ މިހާރުވެސް މި އުކާލެވިފައިވާ ވެހިކަލްތައް ނަގައިގެން މި އެކި ތަންތަނަށް ގެންދިއުމުގެ މަސައްކަތްތައް ވެމްކޯގެ އެހީތެރިކަމަށް ކުރަމުންދޭ. މިކަމުގެ ހަމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަރާތްތައް އެހީތެރިކަމުން ލިބެމުން މިދަނީ. ކަމަށްޓަކާ ހަމަ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، ފެންބޮޑުވާ މައްސަލައަކީ މާލޭ ރައްޔިތުންނަށް ދިމާވާ ވަރަށް ބޮޑު މައްސަލައެއް. ފެންބޮޑުވާ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑު މިވަނީ ބޮޑު ޕްރޮގްރާމެއް ފަށާފަ ރަނގަޅަށް އެކަން ކުރުމަށްޓަކާ. މިއަދު އަޅުގަނޑުމެން މިވަނީ މިނިސްޓްރީ އޮފް ސިޓީސް ހާއްސަކޮށް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ސްޓޭޓް މިނިސްޓަރ ހަމަ މުހައްމަދު އިބްރާހިމް އަޅުގަނޑުމެންގެ އެކުވެރި އެމްއައި އަޅުގަނޑުމެންނަށް ކޮންމެ ގޮވާލި ގަޑިއެއްގަ ކޮންމެ އެދުނު އެހީތެރިކަމެއް ކޮންމެ ވަގުތަކު ދެއްވަމުން ދާތީ އެމަނިކުފާނަށް ހަމަ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހަމަ ހާސް ޝުކުރެއް މަނިކުފާނަށް ދަންނަވަން. އާދެ، އެގޮތުގެ މަތިން މިއަދު މިވަނީ އަޅުގަނޑުމެން ހަމަ ރެޔާ ދުވާލު މަސައްކަތް ކުރުމަށްޓަކާ އާރްޑީސީން އަޅުގަނޑުމެންނަށް ގިނަ މުވައްޒަފުންތަކެއް ވަނީ ދީފަ، މިކަމުގެ މުހިއްމުކަން އެބޭފުޅުންނަށް އަންޑަސްޓޭންޑް ވެގެން ކަން ކުރުމަށްޓަކާ. އާރްޑީސީގެ މުވައްޒަފުންނާ، މިނިސްޓްރީ އޮފް ސިޓީސްގެ މުވައްޒަފުންނާ، އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ، އެމްޑަބްލިއުއެސްސީގެ މުވައްޒަފުން އެންމެ އެކުވެގެން، މާލޭގެ ހުރިހާ ކާނުތައް، މާލޭގެ މުޅި މާލޭގެ ހުރިހާ ކާނުތަކެއް ސާފުކޮށް، އަދި ކްރޮސްކޮށް އެޅިފަހުރި ހުރިހާ ހޮޅިތަކެއް ސާފުކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ އަޅުގަނޑުމެން ފަށާފަ. މިކަން ފެށިގެން ދިޔާމަ، މިކަން ރަނގަޅަށް ކުރެވުނީމަ، އިރާދަކުރެއްވިޔާ، އަޅުގަނޑު ގަބޫލު ކުރަނީ ދެން އަންނަ ސްޓޯމެއްގަ އަޅުގަނޑުމެންނަށް ކުރިން މި ދިމާވާ ވަރަށް ފެނުގެ މައްސަލަ ދިމާވާނެ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އިރާދަކުރެއްވިޔާ، އެއަށްވުރެން ރަނގަޅަށް މިކަން މެނޭޖް ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވެނީ. އަދި ހަމަ އެއާއެކު މާލޭގެ އެންމެ ބޮޑަށް ފެންބޮޑުވާ ހިސާބުގަނޑަކީ ހަވީރީ ހިނގުމާ މި ވެސްޓް ޕާކް ސަރަހައްދާ މަޖީދީމަގު ބައެއް ދިމާތަކާ އަދި އައިޖީއެމްއެޗްގެ ދިމާތައް އަޅުގަނޑުމެންނަށް އެކަންތައް އައިޑެންޓިފައި ކުރެވިފަހުރި. އެމްޑަބްލިއުއެސްސީއާއެކު އަޅުގަނޑުމެންގެ އެ ތަންތަނަށް ޒިޔާރަތްކޮށް، އެކަންތައްތައް ބަލާ، އެކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް ވީހާވެސް އަވަހަކަށް ގެނެވޭނެ ހައްލުތަކެއް ކޮބާތޯ މަސައްކަތް ކުރަމުން މިދަނީ. އެކަމަށްޓަކާ ހަމަ އެމްޑަބްލިއުއެސްސީގެ އެމްޑީ މަތީން އަދި ހަމަ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ޝުކުރު ދަންނަވަން. އެބޭފުޅުންނާއެކު މި މަސައްކަތް ރަނގަޅަށް އަޅުގަނޑުމެން ކުރެވޭނެ. ކުރެވުނީމަ މާލޭ ފެންބޮޑުވުމުގެ މައްސަލައިން ހަމަ ކޮންމެސް ވަރެއްގެ ރަނގަޅު ހައްލެއް ލިބޭނެ ކަމަށް އަޅުގަނޑަށް އުއްމީދު ކުރެވޭނެ. އާދެ، މާލެއަކީ އަމާން ރައްކާތެރި ތަނަކަށް ހެދުމަށް ވެސް އަދި އަޅުގަނޑު މަސައްކަތެއް ފަށައިފިން. އެގޮތުން މާލޭގެ އަނދިރިކޮށް ހުރި ހުރިހާ ތަނެއް، މާލެ ވިލިމާލޭގެ އަދި އަޅުގަނޑުމެންގެ ދަށުގަ މިވަގުތު ހުޅުމާލޭގަ ހުރި އަނދިރިކޮށް ހުރި ހުރިހާ ތަނެއް ރަނގަޅަށް ދިއްލާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިހާރު ވަނީ މި ހަފްތާ ތެރޭގަ ފަށާފަ. އިރާދަކުރެއްވިޔާ ތި ހުރިހާ ބޭފުޅުންނަށް އެއްވެސް ތަނަކީ އަނދިރި ނޫންކޮށް އޮންނަ ތަނެއް ގޮތަށް ހަދާދިނުމަށްޓަކާ މިކުރާ މަސައްކަތް ކުރިއަށް އޮތް ދެތިން ހަފްތާ ތެރޭ ނިމިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރެވެނީ. އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންގެ މި ހީވާގި ޓީމު އެކުރާ މަސައްކަތް ހަމަ ފިސާރި އަވަހަށް ނިންމާލާނެ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. އެއީ ވަރަށް ބާރަށް ކުރަމުން ދާ މަސައްކަތެއް މިހާރު ވަނީ މާލޭގެ މި އަޅުގަނޑުމެންގެ އާޓިފިޝަލް ބީޗް ސަރަހައްދުގެ މަސައްކަތް ފެށިފަ. މިކަން ނިމިގެން ދާއިރު މާލޭގެ ހުރި ހުރިހާ ސަހަރާއެއް، ހުޅުމާލެ ހުރި ހުރިހާ ސަހަރާއެއް ރަނގަޅަށް ދިއްލި، އަނދިރިކޮށް ހުރި އެއްވެސް ޕާކެއް އިރާދަކުރެއްވިޔާ ނުހުންނާނެ، ހުރިހާ ތަނެއް ހުންނާނީ ދިއްލިފަ. އެއީ އަޅުގަނޑުމެން ރައްކާތެރި އިހުސާސެއް ކުރެވޭނެ މިއާ އެއްކޮށް. އާދެ، ލޯކަލް މާރކެޓަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އެންމެ ހަމަ ވަރަށް ބޮޑަށް ލުކް ފޯވަޑް ކުރާ ޕްރޮޖެކްޓެއް ނިންމަން. ހަމަ އެއީ ހަމަ އަޅުގަނޑުމެންގެ މި ކައުންސިލުން 18 މެމްބަރުންނާ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އެކުލެވިގެން މި ފަށާފަ ޕްރޮޖެކްޓް. އެ ޕްރޮޖެކްޓް އަޅުގަނޑުމެން މިހާރު ވަނީ ބިން ހަވާލު ކުރެވިފަ. އެހެންވީމަ ބިމާ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެ ކޮންޓްރެކްޓަރ ވަރަށް އަވަހަށް މި މަސައްކަތް ފަށައިގަނެގެން ކުރިއަށް ގެންދާނެ ކަމަށް. އެގޮތާ އެއްކޮށް ހަމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ 18 ވަރަކަށް މަސްތެރޭ ނިންމާ މަސް މާރުކޭޓް ސަރަހައްދަކީ ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑުގެ ހަމަ މި ކެމްޕޭން ޕްލެޖެއް އެއީ. ތިބޭފުޅުންނަށް ގޮސްލާ ހިތްވާ ތަނަކަށް ހަދާދިނުމަކީ އަޅުގަނޑު އަމާޒު. އިރާދަކުރެއްވިޔާ ދޮޅު އަހަރެއްހާ ދުވަސް ތެރޭ ތިބޭފުޅުން ދަރިން ގޮވައިގެން މަސް މާރުކޭޓް ބަލާލަން ދާ ހިތްވާ ތާކަށް އެތަން ބަދަލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ހަމަ ވަރަށް އުއްމީދު ކުރެވޭ. އާދެ، ވިލިމާލޭ މާރުކޭޓަކީ ހިތްފަސޭހަ ތަނަކަށް ހެދުމަށް މަސައްކަތެއް ކުރަމުން މިދަނީ. ވިލިމާލޭގެ ރައްޔިތުންނަކީ ވަރަށް ބޮޑަށް މާލެއަށް މި ޑިސްކަނެކްޓް ހުރި ތަނެއް. އެހެންނަމަވެސް، ވިލިމާލޭގަ މި ހުރި މައްސަލަތަކަށް ހައްލު ގެނައުމަށް އަޅުގަނޑުމެން ހަމަ މާލެއެކޭ އެއްވަރަށް އިސްކަންދީގެން ކުރިއަށް ގެންދާކަން ހަމަ ވިލިމާލޭ ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ހަނދާންކޮށްދެން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ މާލެ، ވިލިމާލެ، ހުޅުމާލެ އަޅުގަނޑުމެން ދަށުގަ ހުރި އެއްވެސް ތަނެއްގެ އެއްވެސް ކަމެއް އިސްތިސްނާ ނުކޮށް ކުރިއަށް ގެންދާނެކަން އަޅުގަނޑުމެންގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ދެން. އާދެ، މާލޭ ރައްޔިތުންނަށް ދިމާވެފަ އެންމެ ބޮޑު މައްސަލައަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. ބޯހިޔާވަހިކަމުގެ މައްސަލާގަ އަޅުގަނޑުމެންގެ ސްޓޭންޑަކީ އަބަދުވެސް މިހާތަނަށް ދީފަހުރި ގޯތިތައް، އަޅުގަނޑުގެ ސްޓޭންޑަކީ މިހާތަނަށް ދީފަހުރި ގޯތިތަކާ އަދި ފްލެޓް ހައްގުވާ ފަރާތްތަކަށް ވީހާވެސް އަވަހަކަށް އެ ފްލެޓްތަކާ ގޯތިތައް ހަވާލުކުރުން. އަޅުގަނޑު ހަމަ އެދެނީ ސަރުކާރުގަ ވެސް ހަމަ މާލޭގެ ރައްޔިތުންނަށް ދީފަހުރި ގޯތިތަކާ އަދި ފްލެޓްތަކުގެ ހައްގުވެރިންނަށް ވީހާވެސް އަވަހަކަށް ގޯތިތަކާ ފްލެޓްތައް ދީ ނިންމާ ދެއްވާށޭ. މާލޭގެ ރައްޔިތުން އުޅެނީ ވަރަށް ނިކަމެތި ހާލުގައި. މާލޭގެ ރައްޔިތުން އުޅެނީ ވަރަށް ނިކަމެތި ހާލުގަ. އަޅުގަނޑުގެ ކެމްޕޭނުގަ އަޅުގަނޑު ދިޔައީ ހާހަކާ ގާތްކުރާވަރަށް ގެޔަށް. ގާތްގަނޑަކަށް ދެތިން ހަފްތާ ތެރޭ ކުރެވުނު މަސައްކަތެއް. ހެނދުނު 8ކުން ފެށިގެން ރޭގަނޑު 8 9 ޖަހަންދެން ގޭގެ ހިނގި އަޅުގަނޑު. އަޅުގަނޑު ހިނގި ގޭތަކު ތެރޭ 80% ގެޔަކީ މީހުން ދިރިއުޅެން އުނދަގޫ ގޭތައް. ބައެއް ގޭތަކީ ހަމަ ނުސް އުޅެވޭވަރު ގޭތައް. އެހެންވީމަ އަޅުގަނޑުގެ އެދުމަކީ ހަމަ ސަރުކާރުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިކަމުގަ އަވަސް ކޮށްދެއްވާށޭ. އަވަސް ކޮށްދެއްވާ، މިކަމަށް އިންވެސްޓް ކޮށްދެއްވާ، މިކަމުގަ ހުރި މި މުހިއްމުކަން ބަލާގަނެ އަވަސް ކޮށްދެއްވުމަކީ އަޅުގަނޑު ހަމަ މި މާލޭގެ މޭޔަރގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް އެދޭ އެދުމެއް. އަދި ހަމަ އަޅުގަނޑުމެން ކައުންސިލުން މިހާރު ވަނީ ނިންމާފަ ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި ހައުސިން މިނިސްޓްރީއަށް ސިޓީއެއް ފޮނުވަން. މިހާރު ދީފަ ހުރި ފްލެޓްސްތަކާ އަދި ގޯތިތައް އަދި އެއްވެސް އިވެލުއޭޝަނެއް އިތުރަށް ހަދާކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ ބައިވެރިވުމަކާއެކު އެކަން ކުރުމަށް. އެއީ އަޅުގަނޑުމެން ކައުންސިލް 18 މެމްބަރުންނަކީ އަބަދުވެސް ރައްޔިތުންނަށް ވަރަށް ކާރިން މަސައްކަތް ކުރާ 18 މެމްބަރު. އެބޭފުޅުން އެދިވަޑައިގަންނަވާ ގޮތަށް އެ ސިޓީ އަޅުގަނޑުމެން މި ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން ފޮނުވާނަން. އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީން ކުރެވޭ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވަރަށް އަޅުގަނޑުމެންނާ ގުޅިގެން މަސައްކަތް ކުރާ ރައީސުލްޖުމްހޫރިއްޔާއެއް. އަޅުގަނޑުމެން މި އެދޭ އެދުން ބަލައިގަންނާނެ ކަމަށް. އަދި ހަމަ ކުރިއަށް އޮތް ތަނުގަ ވެސް ގޯތިގެދޮރު ދިނުމުގަ މާލެ ސިޓީ ކައުންސިލުގެ ދައުރަކާ އެއްކޮށް އެކަން ކުރުމަކީ އަޅުގަނޑުމެން އެދޭ އެދުމެއް ގޮތަށް ކައުންސިލުން ވަނީ ނިންމާ. އަޅުގަނޑުމެން އެ ސިޓީ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާއާ ހައުސިން މިނިސްޓަރ ފޮނުވާ ގޮތަށް އަޅުގަނޑުމެން މިވަނީ ނިންމާ. އާދެ، ހަމަ އެއާއެއްކޮށް މި އަޅުގަނޑުމެން ހަމަ އެދެން ހަމަ އަޅުގަނޑު ޕާސަނަލީ އެދޭ އެދުމެއް، މި ކައުންސިލުގެ އެދުމެއް ނޫން. މި މާލޭގެ އިހްތިސޯސް ތެރެއަށް ހުޅުމާލެ ފޭސް 3، ގުޅީފަޅު، އުތުރު ތިލަފަޅު، އަދި ގިރާވަރުފަޅު ވައްދާ ދިނުމަކީ އަޅުގަނޑު އެދޭ ވަރަށް ބޮޑު އެދުމެއް. މި މާލޭގެ ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު ގެންނަ މެސެޖެއް. އަޅުގަނޑުގެ ހުރިހާ ކެމްޕޭނެއްގެ އެންމެ އެދިވަޑައިގެން މާލެ އިހްތިސޯސް ތެރެއަށް ވައްދާދޭން. އެހެން އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުން އެދެން މި މާލެ އިހްތިސޯސް ތެރެއަށް މި ތަންތަން ވައްދާދީ މާލެ އިހްތިސޯސް މި ހިސާބަށް ގެންގޮސްދެއްވާށޭ. އޭރުން ހަމަ ގައިމުވެސް މާލެ ރައްޔިތުންނަށް ބްރިޖަކުން ގުޅިފައިވާ ތަންތަނަށް އެމީހުންގެ ދިރިއުޅުން ބަދަލު ކުރެވިގެން ދާނެ، އުޅުމަށް ދިރިއުޅުމަށް ފަސޭހަވެގެން ދާނެ. އެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. އާދެ، ހަމަ ވަރަށް ދިގުވެސް ވެއްޖެ، ރައްޔިތުންގެ ސުވާލުތައް ހުންނާނެކަން އިނގޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދެތިން އެއްޗެއް ދަންނަވާލާ އަޅުގަނޑު ހަމަ ނިންމާލާނަން. އާދެ، މާލެ، ވިލިމާލެ އަދި ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނާ ދޭތެރޭ އަޅުގަނޑުމެން އުއްމީދުތައް ކުރަން. ޒުވާނުންނަށް ކުރަން ހުރި ބައިވަރު ކަންތައްތައް އެބަހުރި، ފަންނާނުންނަށް ކޮށްދޭން ޖެހޭ ބައިވަރު ކަންތައްތައް އެބަހުރި. އަޅުގަނޑުމެން ހަނދާން ނުނެތޭ އެކަންތައްތަކަށް އަޅުގަނޑުމެން ކައުންސިލް މެދުވެރިކޮށް އެކަންތައްތައް އޭގެ ތަފްސީލުތަކަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނަން. އާދެ، އިސް ރަށްވެހިންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތަކެއް އެބަހުރި، ފަންނާނުންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތައް އެބަހުރި، ހާއްސަ ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތަކެއް އެބަހުރި، އިސް ރަށްވެހިންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތަކެއް އެބަހުރި، އަންހެނުންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތަކެއް އެބަހުރި، ވިޔަފާރިވެރިންނަށް ކޮށްދޭންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އާދެ، މީގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ މާލޭ މަގުތައް ހަލާކު ހުރުމުން ހާއްސަ ބޭނުންވާ މީހުންނަށް ދަތިކަމާ އުޅެން، އަދި ހަމަ އިސް ރަށްވެހިންނަށް ވަރަށް ދަތިކަން އުޅެން އެމީހުން އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް މިހާ ދެކެމުން ދޭ. އެހެންނަމަވެސް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާ ދަތުރުފުޅުގަ މާލެ ސިޓީ ކައުންސިލަށް ހުރިހާ މަގެއް ހެދުމުގެ ބޮޑު ބިޔަ ޕްރޮޖެކްޓެއް ގެނެސްދެއްވާތީ އެމަނިކުފާނަށް ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު މި ޕްރޮޖެކްޓް ވެސް އަވަހަށް ފައްޓާދިނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް އެދޭ އެދުމެއް ކަމަށް ރައީސަށް ދަންނަވަން. އާދެ، އަޅުގަނޑު ނިންމާލަމުން އަޅުގަނޑު ހަމަ ދަންނަވަން ބޭނުންވަނީ، މާލޭގަ ހުރި ވަރަށް ގިނަ މައްސަލަތަކުގަ ހައްލަކީ އަޅުގަނޑުމެން އެންމެންނޭ. އަޅުގަނޑު ހަމަ ރެޕް އަޕް ކޮށްލުމުގެ ގޮތުން މާލެ ސާފުކޮށް ބާއްވަން ބޭނުމިއްޔާ، އަޅުގަނޑުމެން އެކަކުވެސް ކުނި ނާޅަން އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަން އެއްކަމަކަށް. ބޮލަށް އެއާކޯން ފެންތިއްކާ، ދިޔަދޮވި ފެންތިކި ޖަހަން ބޭނުން ނޫނިއްޔާ، އަޅުގަނޑުގެ އާދޭހަކީ، އަޅުގަނޑުގެ އެދުމަކީ، އެތަންތަން އެ ނިސްބަތްވާ ގޭގޭ ބޭފުޅުން ރަނގަޅުކޮށްދެއްވާށޭ. އަޅުގަނޑުގެ އާދޭހަކީ، އެތަންތަން ރަނގަޅުކޮށްދެއްވާށޭ. މި އެ ފެންތިކި، އެ އެއާކޯން ފެންތިކި މާދަން ވެއްޓޭނީ އެ ގޭގެ ސްކޫލަށްދާ ކުއްޖާގެ ޔުނިފޯމު ނޫންކަމެއް ކިހިނެއްތޯ އެގޭ މީހުންނަށް އިނގެނީ؟ އެހެންވެ އަޅުގަނޑު ދަންނަވަނީ، މި އަބަދު ދަންނަވަން މިދަނީ، އިލްތިމާސް ކުރަނީ، އަޅުގަނޑު ނަސޭހަތް މިދެނީ، އަޅުގަނޑުމެން ހިނގާށޭ، އަޅުގަނޑު އެކަމެއް ކޮށްފިއްޔާމު، އެހެން މީހަކަށް ކޮށްފި ކަމަށް ވަންޏާ، އެހެން މީހަކު އެކަން ކޮށްފި ކަމަށް ވަންޏާމު، އެހެން މީހަކު އެކަމެއް ކޮށްފި ކަމަށް ވަންޏާމު، އަޅުގަނޑަށް އޭގެ އުނދަގޫ ވާނެކަން އިހުސާސް ކުރެވޭ ކަމެއް އަޅުގަނޑު ނުކުރާ. މިގޮތަށް އަޅުގަނޑުމެން ވިސްނަން ފަށާފި ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަކަމާއެކު ހުރި ބައެއް ކަންތައްތައް ހައްލު ކުރެވޭނެ. އެންމެ ގިނައިން އަޅުގަނޑަށް އަންނަ މައްސަލައަކީ ބޮލަށް ފެންތިކި ޖަހާ މައްސަލަ. އަޅުގަނޑުމެންނަށް ފުލުހުން ވެސް ފޮނުވިދާނެ، އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓް ފޮނުވިދާނެ، އަޅުގަނޑުމެންނަށް ޖޫރިމަނާސް ކުރެވިދާނެ. އެކަމު އެއީކީ ނޫން އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކީ. ހަމަ ގައިމުވެސް އެންމެ ރައްޔިތުވެސް ބޭނުންވާނެ އެކަންތަކެއް ވާކަށެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ އެ ގޭ މީހުން އެކަން ރަނގަޅު ކޮށްދެއްވާށޭ. އަޅުގަނޑުމެންގެ އެހީތެރިކަން ބޭނުންވަންޏާ އަޅުގަނޑުމެންނަށް ގުޅާށޭ. ރައްޔިތުންނަށް ޓަކާ އެކަން ރަނގަޅު ކުރުމަށް އަޅުގަނޑުމެން އެހީތެރިކަން ބޭނުންވަންޏާ އަޅުގަނޑުމެންގެ ތަނަވަސްކަން ހުރި ވަރަކުން އަޅުގަނޑުމެން އެކަން ވެސް ތިބޭފުޅުންނަށް ކޮށްދޭން މިތިބީ ތައްޔާރަށޭ. މިކަން ކޮށްދެއްވާކަން ވަންޏާމު ހަމަ މާދަން ވެސް ބޮލަށް ފެންތިއްކެއް ދެން ނުޖަހާނެ. އެހެން މިހިރަ ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ރަނގަޅުކޮށްދޭން ހުރި ކަންތައްތައް ނުކޮށް، އަބަދު އަބަދު މާލެ ސިޓީ ކައުންސިލް ޓެގްކޮށްފަ ލިޔުނަކަސް މިކަމެއް ހައްލު ކުރަން ދަތިވާނެ، އުނދަގޫވާނެ. ހައްލު ކުރެވޭނެ، ވަރަށް ޒަމާން ނަގާނެ، ދުވަސް ނަގާނެ. އެކަމު އަޅުގަނޑުމެން ޓީމެއް ގޮތުގަ މާލޭ ރައްޔިތުންނާ އަޅުގަނޑާ އަޅުގަނޑުމެން ކައުންސިލާ އެއްކޮށް ޓީމެއް ގޮތުގަ މަސައްކަތް ކޮށްލައިފިޔާ މި ހަމަ އެއްވެސް ކަމެއް ނޫން ރަނގަޅުވީ. އެހެން އަޅުގަނޑު އެދެން، އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް ހަފްތާ ދެ ހަފްތާ ތެރޭގަ ދެން އަޅުގަނޑު ބޮލަށް ތިކި ނުޖަހާނެ ކަމަށް، ރައްޔިތުން އެކަން ރަނގަޅު ކޮށްދެއްވާނެ ކަމަށް. އެއީ އެގޭ ތެރޭގަ ހުރި މައްސަލަތަކެއް ރަނގަޅު ކޮށްދެއްވިއްޔާ ވަރަށް ރަނގަޅުވީ އިނގޭތޯ. އެކަން ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އެދެން. އާދެ، އަޅުގަނޑު ހަމަ ނިންމާލަމުން އަޅުގަނޑުމެންގެ އަމާޒު އަޅުގަނޑު ހަމަ ކިޔާދޭނަން. އަޅުގަނޑުގެ އަމާޒަކީ މާލެއަކީ މީހުން ދިރިއުޅޭ ހިތުން އުޅޭ މާލެއަކަށް ހަދާދޭން އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަމޭ. އަދި މާލެއަކީ މީހުން އަންނަ ހިތުން ކެތްނުވެފަ ތިބޭ ތަނަކަށް ހަދާދޭން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމޭ. ﷲގެ އިރާދަފުޅުން އަޅުގަނޑުމެން މި ދުވަސް ދައްކަވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. މިހިސާބުން މިއޮތީ އެޖެންޑާގެ އެންމެ ހާއްސަ ނަންބަރު. އެއީ ބައްދަލުވުމަށް ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނަށް ސުވާލު ހުށައެޅުމަށް ހުޅުވާލުން. ސުވާލު ހުށައަޅުއްވަން ބޭނުންވާ ބޭފުޅުން އެބޭފުޅެއްގެ އެންމެ ކައިރީގަ ބެހެއްޓިފައިވާ މައިކް ކައިރިއަށް ވަޑައިގެން ސުވާލު ހުށައެޅުމަށް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު މުޢިއްޒު. މި އަޅުގަނޑު ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑު ހަނދާނުން ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ބޭއްވުނީ ރައްޔިތުންގެ އެއް ބައްދަލުވުން. ދެވަނަ ބައްދަލުވުން ކޮންމެސް ރޯގާއެއްގެ މައްސަލާގަ ފަސްވި ހަނދާނެއް އަޅުގަނޑު ވަނީ. ދެން ނަމަވެސް ބޭއްވިފަ އޮތިއްޔާ ބޭއްވިފަ ވަނީ. އެ މައްސަލައެއް ނޫން. ދެން އަޅުގަނޑު ފާހަގަ، ދެން އަނެއް ކަމަކީ، މި ބައްދަލުވުން މިދިޔަ އަހަރުވެސް ފެށުނީ ގާތްގަނޑަކަށް ބައިގަޑިއިރު ފަހުން. މިފަހަރުވެސް ހަމަ ތަންކޮޅެއް ލަސްކޮށް މި ފެށެނީ. އަޅުގަނޑުމެން ގަޑިއަށް އާދެވޭތޯ ބަލަން. އެކަމަށް ސަމާލުކަން ދެއްވައިފިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވާނަން. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާ ދަންނަވާލަން ބޭނުންވަނީ މި ގެދޮރުވެރިކަމުގެ ކަންތަކުގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކުރީ ސަރުކާރުން ގެންދެވި ކަމުގަ ވިޔަސް ގޯތި މިހާރު ރާއްޖޭގެ ލާމަރުކަޒީ ގާނޫނު ބައްޓަން ކުރެވިފައިވާ ގޮތުން ގޯތި ދިނުމަކީ ސަރުކާރުގެ މިނިސްޓްރީއަކުން ކުރަންޖެހޭނެ ކަމެއް ކަމަކަށް. އެއީ މި ކައުންސިލްތަކުން ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގާނޫނު ކިޔަނީ. އެކަމަކު އެކަމުގެ ކަންބޮޑުވުމެއް މޭޔަރު ފާހަގައެއް ނުކުރައްވާ. އަދިވެސް ސަރުކާރުގަ ދަންނަވައިގެން މި މިނިސްޓްރީއަކުން އެކަން ފަހިކޮށްދެއްވާ ގޮތަށް މި ވާހަކަ ދެއްކެވީތީ އަޅުގަނޑުގެ ކަންބޮޑުވުން އެބަހުރި. ދެން އަޅުގަނޑު މި ދަންނަވާލަން ބޭނުންވޭ އަޅުގަނޑު އެންމެ ފަހުގެ ބައްދަލުވުމުގައި ފާހަގަކޮށް ދެންނެވިން. މި ކުއްޔަށް ދޫކުރާ ތަންތަނުގެ ވާހަކަ، ދިރިއުޅުމަށްޓަކާ ކުއްޔަށް ދޫކުރުމާ ބެހޭ، ތަންތަން ކުއްޔަށް ދޫކުރުމާ ބެހޭ ގާނޫނެއް 2021 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު އަމަލު ކުރަން ފެށިފަވޭ. އޭގަ ކައުންސިލްގެ ވަރަށް މުހިއްމު ދައުރެއް އެބައޮވޭ. މި ކުއްޔަށް ދޫކުރާ ތަންތަނުގެ ދަފްތަރެއް އެބަ ބަލަހައްޓަން ޖެހޭ. މީހުންނަށް ޝަކުވާ ހުށަހެޅުމުގެ ނިޒާމެއް އެ ގާނޫނުގެ ދަށުން ގާއިމުކޮށްދީފަ އެބައޮވޭ. ކައުންސިލުން އެ މައްސަލަތައް 7 ދުވަހު ތެރޭގަ ނިންމަން ޖެހޭ. އަދި ނިންމާތާ 30 ދުވަހު ތެރޭގަ ކޯޓަށް ހުށަނާޅައިފިއްޔަކާ، ކޯޓަށް ހުށަނޭޅޭ ގޮތަށް ގާނޫނުގަ ބަޔާންކޮށްފަ އޮންނަނީ. ކުރީ ފަހަރު އަޅުގަނޑު އެކަމާ ބެހޭ ގޮތުން ދަންނަވާލީމަ، އޭރުގެ މޭޔަރ ވިދާޅުވީ، ތިމަންނަމެންނަކާ މަޝްވަރާކޮށްގެން ހައްދަވާފައި ގާނޫނެއް ނޫނޭ އެއީކީއެއް. އެހެންވެގެން އިންތިޒާމްތަކެއް ވެސް ހަމަޖެހިފައެއް ނެތޭ. އެހެން އަޅުގަނޑުގެ މިއަދުގެ ސުވާލަކީ، އެކަންތައްތައް މިހާރު އޮތީ ކިހިނެއްތޯ؟ ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑަށް މިއަދު އިހަށްދުވަހު ބަލާލިއިރު ފާހަގަކުރެވިއްޖެ، ބިމާ ބެހޭ ގާނޫނެއް 168 ޞަފްޙާގެ ގާނޫނެއް ސަރުކާރުން މިދިޔަ މަހު ހުށަހަޅުއްވައިފި. އެ ގާނޫނު އެކުލަވާލުމުގަ ކިހާވަރެއްގެ ދައުރެއް ސިޓީ ކައުންސިލުން އަދާ ކުރެއްވިންތޯ؟ އެ އަޅުގަނޑުގެ އަނެއް ސުވާލަކީ. އަދި އޭގެ އިތުރަށް އެބަވޭ އަރބަން ޕްލޭނިން އެންޑް އަރބަން ޑިވެލޮޕްމަންޓް ބިލެއް ހަމަ މިދިޔަ އަހަރު، މިއަހަރުގެ ފެބްރުއަރީ މަހު މަޖިލިސްއަށް ހުށަހަޅުއްވާފަ. އެކަމުގަ ސިޓީ ކައުންސިލުގެ ދައުރަކީ ކޮބައިތޯ؟ ދެން އަޅުގަނޑު ބައިވަރު ކަންތައް އެބަހުރި. އެންމެ ފަހު ކަމަކަށް ދަންނަވާލަން ބޭނުން، ދެކަމަކަށް ދަންނަވާލަން ބޭނުންވަނީ މި ސަހަރާގެ ކަންތައްތައް. މި ހުޅުމާލެ ސަހަރާ. މި ރޭގަނޑު ވަރަށް ދަތިކޮށް އެއަށްވުރެ ލައިޓިން ކުރިއަށްވުރެ މިހާރު ތަންކޮޅެއް ރަނގަޅު. އެކު އަދިވެސް އެބަ ރަނގަޅު ކޮށްދެއްވަން އެބަޖެހޭ. އަދި ފައިދޮރުގައި ހުންނަ ގާތައްވެސް ތަންކޮޅެއް މީހުން ރައްކާތެރިކަމާއެކީގަ ހިނގޭ ގޮތަކަށް އެ ދަމާފަ ހުންނަ ރޯނުތަކާ އެކަމަށް ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެ. ދެން އަޅުގަނޑަކަށް ނޭނގެ މަގުމަތީގަ މި ޒިބްރާ ކްރޮސިން މި ކުރެހުމަކީ، އެ ކުލަލުމަކީ ކޮންބައެއްގެ ކަމެއްކަން. އެކަމަކު މާލޭގެ ގިނަ ތަންތާގަ ރައްކާތެރިކަމާއެކު ހުރަސްކުރުމަށް ދެން އަޅުމެން އުޅޭ ހިސާބުގަނޑުގަ އެނގޭ ކުޑަކޮށް ފަނޑުވެފަ ހުއްޓަސް އެއީ މި ޒިބްރާ ކްރޮސިންއެއްކަން. އެކަމަކު އެކަމަށް ތަންކޮޅެއް މި ސަމާލުކަން މި ދެއްވަން ޖެހޭ ކަމަށް އަޅުގަނޑު ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުގެ ބައެއް ކަންބޮޑުވުންތައް ދަންނަވާލަން ފުރުސަތު ލިބުނީތީ ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ކުރީގެ އޭޖީ މުއިއްޒު ކުރެއްވި ސުވާލުތަކަށް. މި ލަސްވީ އަޅުގަނޑުމެން އެބަތިބީ އައިސް އެކަމް ރައްޔިތުން އިތުރު ބޭފުޅުން އަންނަތަން ފެންނާތީ ހަމަ އެ ވަގުތު ދޭން އަޅުގަނޑު މަޑުކޮށްލީ. ދެން ހަމަ އެއީ މި ލަސްވި ސަބަބަކީ. ދެން ގޯތި ދިނުމުގަ މި އަޅުގަނޑުމެންގެ އިހްސާސް ތެރެއަކަށް އަސްލުގަ އަދި ވައްދާފަކާ ނެތް މި ގުޅީފަޅު ވެސް ގިރާވަރު ފަޅު ވެސް ނެތް ވައްދާފަކޭ. އަޅުގަނޑުމެންގެ އިހްސާސް ތެރެ ވަނުމުން އަޅުގަނޑުމެންނަށް އެއަށް ބާރު ފޯރޭ ގޮތަށް މި އޮންނަނީ އަޅުގަނޑު އިހްސާސް. އެހެންވީމަ އަޅުގަނޑުމެން އެދެމުން މިދަނީ ހަމަ އަޅުގަނޑު އިހްސާސް ތެރެ ވައްދާދޭށޭ އަދި މާލޭ ރައްޔިތުންނަށް މި ބޯހިޔާވަހިކަން ދިނުމަށްޓަކާ ހިއްކެމުންދާ ތަންތަންގެ ގުޅީފަޅު ވެސް ގިރާވަރު ފަޅު ވެސް އަދި އުތުރު ތިލަފަޅު ވެސް. މި ތިންތަނާ އަދި ފޭސް ތިނެއް ވެސް އަޅުގަނޑު އިހްސާސް ތެރެ ވެނުމާއެއްކޮށް، ދެން އަޅުގަނޑުމެންނަށް އެ ގޯތި ކެނޑުމާ ގޯތި ދިނުން މި ކުރިއަށް މިގެންދެވެނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ މާލޭ ރައްޔިތުންނަށް ގޯތި ދިނުމާ ގޯތި ކެނޑުމާ މި ކަންތައްތަކަކީ އަދި ފްލެޓް ދިނުމުގެ ކަންތައްތަކަކީ މާލޭ ސިޓީ ކައުންސިލުގެ ބެލުން ދަށުން ދާންޖެހޭ ކަންތައް ކަމަށް ގަބޫލުކުރަނީ. އާދެ، އަޅުގަނޑުވެސް މި ހަވާލުވެފަ މި ފުރަތަމަ މަސް މި އަދި ހަމަ ނިމުނީ. ގާނޫނު ކުރަން ހުރި ބައެއް ކަންތައްތައް އެބަހުރި ހަމަ ކުރަން. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ދެން އަންނަ ބައްދަލުވުން އަންނައިރުގަ ގާނޫނު ތެރެއިން ކުރަން ހުރި ހަމަ ކިރިޔާސް އެ އަޅުގަނޑުމެންނަށް ގާނޫނު ކުރަން ހުރި ކަމެއް ކުރެވޭ ކަމަށް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކޮށްދޭނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑު ރައްޔިތުންނަށް އަރުވަން. ދެން ސަހަރާތައް ދިއްލުމުގެ ކަންތައް އަޅުގަނޑުމެން ކުރިން ދެންނެވިން ހަމަ މި އަޅުގަނޑުމެން ފަށައިގެންފީމޭ. އެހެންވީމަ އެއްވެސް ސަހަރާއަކީ ނުދިއްލި ހުރި ސަހަރާއަކަށް ދެން ކުރިއަށް އޮތްތާކަށް ނުވާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ ވަރަށް ހަރަކާތްތެރި ޝަމްހޫޒާގެ ބެލުން ދަށުން އެކަން ކުރަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާ ދެތިން ހަފްތާ ތެރޭގަ ހުރިހާ ސަހަރާތަކަކާ އަނދިރި ހުރިހާ ތަނެއް ދިއްލި ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އަދި އެއްވެސް އަނދިރި ތަނެއް ފާހަގަކުރެވެންޏާ ހަމަ އަޅުގަނޑުމެންނަށް މެއިލް ކުރުމުން އެތަންތަން ވެސް ދިއްލާ ވަރަށް އަލި މާލެ ދޭން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ. އިރާދަކުރެއްވިޔާ މާލެ ވެސް ވިލިމާލެ ވެސް ވަރަށް އަލި ތަނެއް ގޮތުގަ ތިބޭފުޅުންނަށް ދާދި އަވަހަށް ފެނިގެން ދާނެ. އާދެ، ޒިބްރާ ކްރޮސިންއަކީ އަޅުގަނޑުމެން ކުރަމުންދާ ކަމެއް. ދެން ހަމަ ކޮންމެ ރެއަކުސް ކުރަމުން މިދަނީ. ދެން މީގެ ވާގޮތަކީ މި ގަލުގަ ކުރެހީމަ ވަރަށް ފަސޭހަ އެބަ އެ ދޭ. ދެން މި އަނެއް ދެވައްތަރެއްގެ މި ކުލައެއް މި ލަނީ. އެ ކުލައެއް ކައްކާފަދާ ކުލައެއް، ކައްކާފަދާ ކުލަ އަޅުގަނޑުމެންނަށް މި އޭރު ވަރަށް ގިނަ ދުވަހު ހުރޭ. އެއްޗިހި މި ލެވެނީ މި ތާރު އަޅާފަ ހުންނަ މަގުތަކުގަ. ދެން ކައްކާފަދާ ކުލަ ލީމަ ގިނައިރު ހުރޭ. އެކަންވެސް ކައްކާފަދާ ކުލަ މި ލެވެނީ މެޝިނަކުން. މެޝިނަކުން ލާއިރުގަ މެޝިން އެ ބޭނުންކުރާ ފަރާތަކަށް އެ ގާމަތިން ދުއްވާއިރުގަ އެ ގަލުގަ އަޅާގަނެއްޖެ އޭނަޔާ ދިމާލަށް އޭތި ވިއްސާން އަންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އެ މެޝިން ބޭނުމެއް ނުކުރެވޭ، އެ ކައްކާފަދާ ކުލަ ލާކަރެއް. އެހެންވީމަ ދެން ކުރިއަށްތަނުގަ މި ޗައިނާ ސަރުކާރު އެހީގަ މާލޭގެ ހުރިހާ މަގުތަކެއް ހެދިގެން ދިޔުމުން، އެ ކައްކާފަދާ އަސްލު މަގުތަކުގަ ލާ ކުލަ ލެވިގެން ދިޔުމުން، ދެން އަޅުގަނޑުމެންނަށް މި އެ ފޮހެވުމުގެ ފުރުސަތު ވަރަށް ކުޑަވާނެ އަސްލުގަ ކުރިއަށް ތަނުގަ މިގޮތަށް އެކަން ކުރެވީމަ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ހަމަ ސަރުކާރުން އަޅުގަނޑުމެންނަށް އެއްކޮށް މި މަގުތަކުގެ މަސައްކަތް ކުރަމުންދަނީ. އެހެންވީމަ އެކަން ކުރެވެމުން ދާއިރުގަ އަޅުގަނޑު އުއްމީދު ކުރެވެނީ ދެނެއް އެގޮތަށް އެހާ އަވަސްއަވަހަށް ފޮހެވިގެން ނުދާނެ ކަމަށް. މި އަޅުގަނޑު ދެން ކުއްޔަށް ދޭ ތަންތަނާ އަދި އެހެން ގާނޫނުތައް އެބަހުރި އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭ. އެ ވާހަކަ އަޅުގަނޑު ޖުމްލަކޮށް މި ބުނެލީ. އެގޮތަށް ހުރި ގާނޫނުތަކުގަ ހުރި ކަންތައްތައް ތަންފީޒު ކުރުމަށް އަޅުގަނޑުމެން ދެން އަންނަ ބައްދަލުވުން ވަންނަ އިރާދަކުރެއްވިޔާ ގިނަ ކަންތައްތަކެއް ކުރެވޭނެ ކަމަށް އުއްމީދު އަޅުގަނޑު ވަރަށް އެބައޮތް. އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އައްސަލާމު ޢަލައިކުމް.